จะกราบสวัสดีพ่อแม่พี่น้องเอฟซีของทางช่องเจ๊ตู่พารวยเนาะจ้ะเนาะ มื้อนี้เจ๊ตู่ได้เดินทางมาวัดท่าสะแบงค่ะพี่น้อง เดินทางมาวัดท่าสะแบงคือเก่าเนาะค่ะเนาะจ้ะ ซึ่งว่ามากราบพระอาจารย์ หรือว่ามากราบปู่ กราบองค์ปู่องค์ย่าอยู่นี่ ยามใดเลขเจ๊ตู่เข้าตลอดเนาะค่ะเนาะ เจ๊ตู่ก็เลยได้เดินทางมา มื้อนี้เจ๊ตู่ก็เดินทางมา เพราะว่ามื้อคืนนี่ฝันได้เลขแล้ว ฝันได้เลขแล้วมื้อคืนนี่ เจ๊ตู่ก็เลยเดินทางมาหาพี่หาน้อง โอ มาหาปู่หาย่าเพิ่น แล้วก็เพื่อว่าสิพาพี่น้องเอฟซีมาขอโชคขอหมาน ขอโชคขอร่ำขอรวยนำทางองค์ปู่องค์ย่าเพิ่นเนาะค่ะพี่น้องค่ะ น้ำเพิ่นลงแล้วตอนนี้ค่ะพี่น้องจ้ะ อันนี้เป็นแม่น้ำซีเด้อพี่น้องเด้อจ้ะ หม่องนี้นี่เป็นทางขึ้นขององค์พญานาคค่ะพี่น้อง นั่นองค์พญานาคองค์บักใหญ่ค่ะพี่น้องค่ะ จ้ะ อันนี้เป็นองค์ปู่ค่ะพี่น้องค่ะ ทางนี้จะเป็นองค์ย่าเนาะค่ะเนาะพี่น้องค่ะ ถ้าพี่น้องเอฟซีท่านใดที่เข้ามาแล้ว อย่าลืมกดไลค์กดแชร์ กดซับสไครบ์เนาะจ้ะเนาะจ้ะ มื้อนี้เจ๊ตู่มาขอปู่ว่าขอให้เลขที่เจ๊ตู่ฝัน ออกรัฐบาลไทย งวดประจำวันที่ 30 เนาะค่ะพี่น้อง วันที่ 30 เดือน 12 พ.ศ. 2566 เนาะค่ะ เจ๊ตู่ฝันได้เลขค่ะ เจ๊ตู่ฝันว่ามีแม่ญิงมาบอกว่าเลขสิออก เลขมันจะออก 56 ว่าซั่นว่า เจ๊ตู่ก็เลยว่า ถ้าออก 56 นี่ก็คือว่า 5 กับ ไอ้อิหยังก็ 9 กับ 6 นี่มันเป็นตัวเดียวกันจั่งซี้นะ เจ๊ตู่ก็เลยว่าอยากให้พี่น้องเอฟซีใส่ดุลพินิจพิจารณาเอา เพราะว่า 59 ก็เป็นไปได้จั่งซี้เนาะค่ะเนาะ ส่ำว่าสองเม็ดล่ะพี่น้อง 56 กับ 59 เนาะค่ะเนาะ ส่ำนี่ล่ะ เจ๊ตู่เลยมาขอปู่เพิ่น ขอว่าให้พี่น้องเพิ่นได้โชคได้หมาน ให้เลขชุดนี้เข้าแหน่เด้อปู่เอ้ย เพราะเจ๊ตู่มาปล่อยเลขอยู่นี่ ยามใดแตกบนแตกล่างตลอดแหมพี่น้อง ได้บนได้ล่างตลอด เวลาเจ๊ตู่มาปล่อยเนาะค่ะ ปล่อยเลขวันไหนแตกบนแตกล่างตลอดค่ะ พี่น้องเอฟซีท่านใดที่อยากจะได้โชคได้หมาน อยากจะได้โชคได้ลาภนำทางเจ๊ตู่พารวย หรือว่านำทางองค์ปู่องค์ย่าเนาะค่ะเนาะ กะให้ตามเลยจ้ะ 56 เม็ดเดียว หรือว่า 59 ส่ำนี่ 56 59 ส่ำนี่ล่ะพี่น้อง คันมักเฮากะจัด ถ้าขัดเฮากะผ่านพี่น้อง คันบ่มัก ก็บ่ต้องซื้อ แล้วก็บ่ต้องด่า บ่ต้องว่าให้เจ๊ตู่นำ แล้วก็บ่ต้องเว้า เพราะว่าเลขทุกตัวเป็นแค่แนวทาง เลขทุกตัวเป็นแค่แนวทางค่ะพี่น้อง อันนี้คือองค์ย่าเด้อค่ะเด้อพี่น้องค่ะ องค์ย่าของวัดท่าสะแบง พญานาคใหญ่สององค์ค่ะพี่น้อง พญานาคใหญ่สององค์ ช่วงนี้ลมค่ะ ลมแฮงค่ะพี่น้อง ลมตีบึบบับ บึบบับ บึบบับ มันลมค่ะพี่น้องนะ ไหว้องค์ปู่องค์ย่าค่ะ ทางขึ้นมา อันนั้นเป็นท่าน้ำนะจ๊ะเนาะ อย่าลืมเด้อพี่น้องเอฟซีก็ได้ 56 56 เพิ่นว่า เลขมันสิออก 56 ว่าซั่น บ่มั่นใจทางเจ๊ตู่กะ พี่น้องกะบ่เอาก็ได้ แต่ว่าสำหรับเจ๊ตู่นี่ก็คือมั่นใจเพิ่น เพราะว่าเพิ่นเคยมาให้เลขลาวแตกสามตัว เพราะว่าเพิ่นเคยให้เลขลาวแตกสามตัว เผลอๆ มื้อนี้เลขลาวออก พี่น้องเอาไปจัดเลขลาวก่อนก็ได้ แล้วก็ไปหยิบจับลอตเตอรี่ไว้ 56 65 95 59 ส่ำนี่ค่ะพี่น้อง เจ๊ตู่ขอฝากพี่ฝากน้องไว้ให้พี่น้องเอฟซีสู่ผู้สู่คน ร่ำๆ รวยๆ เนาะค่ะเนาะ ถูกหวยรวยเบอร์กันสู่ผู้สู่คน บ่ได้เขียนตัวเลขดอกพี่น้อง เพราะว่าอยู่วัดมาโชว์ตัวเลขมันดูไม่ดี ฟังเอาเนาะค่ะเนาะ ฟังเจ๊ตู่เว้าเอา แล้วก็เขียนไว้ 56 เม็ดเดียว แต่ว่าอย่าลืม 59 56 กับ 59 ส่ำนั่นเนาะค่ะพี่น้องคะ เอาฝากพี่ฝากน้องไว้ให้ร่ำให้รวย ถูกหวยรวยเบอร์กันสู่ผู้สู่คนเด้อจ้าพี่น้อง